ป๊าดโธ่ทุกคน เพราะว่าธิดาลาวกับพ่อภูแม่เพิ่งแม่เตือนพ่อโก้ ไปฮอดบ้านโพนยานาง ปรากฏว่า มีพานบายศรีสู่ขวัญ พาขวัญใหญ่เบ้อเริ่มอยู่ที่หน้าเฮือน มีผู้เฒ่าผู้แก่ญาติพี่น้อง มาตุ้มโฮมกัน เตรียมผูกคอต่อแขน ฮับเอามาลัย 300,000 กว่าคะแนนนี้ไว้ ป๊าดโธ่ ขนลุกขนพอง บ่เคยเห็นศิลปินฝั่งไทย บ่เคยเห็นพ่อแม่พี่น้องศิลปินฝั่งไทยคนใด ที่จะเฮ็ดพานบายศรีสู่ขวัญฮับเอามาลัยแบบนี้จักเทื่อ นี่คือมิติใหม่ นี่คือสิ่งที่เฮ็ดให้พวกเฮาเห็นแล้วรู้สึกว่ามีมนต์ขลัง เห็นแล้วรู้สึกขนหนาวลุก ขนหนาวแตก ขนหนาวพอง เอฟซีแฟนคลับเอ้ยเนาะ บ่คิดบ่ฝันว่ามันจะเป็นแบบนี้ อันนี้คือเรื่องราวที่เขาเอิ้นว่าขนบธรรมเนียมประเพณีอันดีงาม บ่ว่าจะดีใจ บ่ว่าจะโศกเศร้า บ่ว่าจะร่างกายแข็งแรง บ่ว่าจะร่างกายอ่อนเพลีย ก็มีการเฮ็ดแบบนี้ตลอดเด้ มีการมัดคอแลงแขน ผูกคอต่อแขน ดีใจก็เฮ็ด สิเดินทางไปเฮ็ดเวียกก็เฮ็ด สิเดินทางไปร่ำเรียนก็ได้เฮ็ดพิธีนี้ ประสบผลสำเร็จจากต่างประเทศมาก็ต้องได้เฮ็ดพิธีนี้ เพราะว่ามันเป็นสิ่งที่ยึดเหนี่ยวค้ำจุนจิตใจ ไปฮอดปุ๊บละ พ่อภูกับแม่เพิ่งก็ควักออกมามาลัยสามมัด มัดละแสนกว่าคะแนน เอามาใส่จานเนาะ เอามาใส่จานไว้ แล้วก็สิเอาไปตั้งใส่ให้กับอันพิธีเฮ็ดอันน่ะ ผูกคอต่อแขนหั้นใด แม่เพิ่งกับพ่อภูก็ได้ รวมๆ เป็นเงินกีบแล้วประมาณ 200 กับ 1 ล้านนี่แหละ คันถ้าข้อยจำบ่ผิดนะท่านผู้ชมเอ้ย ซึ่งมันเป็นเงินยิ่งใหญ่มหาศาลเด้ เป็นเงินยิ่งใหญ่มหาศาล ซื้อรถเก๋งมือสองนี่ได้แล้ว รถเก๋งมือสองก็ประมาณ 170-180 ล้าน ท่านผู้ชมเอ้ย ก็มีพอให้ขี่อยู่ คันสิไปซื้อไร่ซื้อนาอยู่แถวบ้านนอกหั้นได้เลย ได้นาเป็นท่งแล้ว ท่านผู้ชม เอฟซีแฟนคลับเอ้ย เนาะ ก็หวังว่าเงินก้อนนี้จะนำไปจุนเจือครอบครัว นำไปช่วยเหลือทั้งพ่อเฒ่าแม่เฒ่า ไปเอาใบตาดอกตาดินกลับคืนมาก็แล้วกันเด้อ ท่านผู้ชม เอฟซีแฟนคลับ เอา อยากให้ทุกคนไปเบิ่งคลิปนี้นำกัน อยากให้ทุกคนไปเห็นคลิปนี้นำกัน วินาทีทั้งครอบครัวโพนยานาง เตรียมพานบายศรีบักใหญ่ๆ เพื่อว่าจะมามัดคอแลงแขนให้กับลูกสาวกับพ่อภูแม่เพิ่งนั่นเอง ไปชมคลิปนี้พร้อมๆ กันเลยทุกคนเนาะ เจ้านั่นเป็นคนของผู้ไปเฮ็ดหยังกันตายเบี้ย เฮ็ดแต่ปลาหลายๆ สละทางเขาบ้านธิดา เอาไปก็ไปเงินตายเบี้ย มีประโยชน์อิหยัง ถ้าไปอยู่เนี่ย แอบจกมาเป็นมัดเลย เงินพ่อภูจกออกมาเป็นมัดเลย สามก้อน 300,000 รางวัลจาก บ่ต้องเอาจริงเลย ไม่ มัน มันจะปลิวตอน พัดลมพัดปิวไป อย่างก็มีหลังไว้ รางวัลจากเอฟซีนะครับ กำลังใจจากเอฟซีที่รัก นะ อย่า เอามา มอบเงินให้พ่อเฒ่าแม่เฒ่า มอบให้พ่อเฒ่าแม่เฒ่าเก็บไว้ เป็นกำลังใจให้ลูกหลาน เป็นกำลังใจให้ลูกหลานที่ได้เรา จำนวน 300,000 บาท เป็นเงินกีบนี่สิจักล้านเนาะ 200 ล้านพอดีใช่ไหม 200 ล้านกีบ 200 ปลาย มาไปล่ะ 200 กว่าอยู่เนาะ ค่าเงินมันหลาย โอ้ จักหน้อยบ่ สามมัดเลย 300,000 บาทค่ะ เป็นเงินกีบก็ 200 กินต้มไก่ถ่าเด้อนี่ หิวข้าวแฮงปานนี้ ว่าก็เจ้า เพราะว่าทำทรงไม่เขียวมู หมู่กินเขาอีก เจ้าก็เว้าหลายเทื่อแล้วเด้ ยังบ่ได้กิน เงินเลยจ้ะ เตรียมบายศรี เตรียมพาขวัญเลยจ้ะ ฮับธิดาลาว ผู้เฒ่าเตรียมไว้ตั้งแต่เช้าๆ จนดอกไม้เหี่ยวหมดพุ่น ดอกไม้เหี่ยว เปิดวงเป่าวง ธิดาเสื่องกุญแจรถติล่ะ เปิดวงเป่าวง หากุญแจรถบ่พ้อเลยบ่ได้มา เออ ฟังหน้าบ่ เบิ่งข้างไกลค่ะ มันสั้นทีรี ปีนี้ฝนบ่ดีเด้ เพิ่นว่าคันมันข้างไกลโค้งงอๆ คือเกี่ยว พ่อเฒ่าจำบอกไว้ ปีนี้ฝนสิดี เออ คันมันข้าง โอ้ คันมันสั้นทีรี ปีนี้ฝนบ่ดีแล้วนะ ข้อยก็ว่าบ่เป็น แล้ว เออ พากันดีมกดีใจจักหน่อยบ่เดี๋ยวนี้ผู้เฒ่าเดี๋ยวนี้ หลานมา ดีใจแล้วลูกหลานมายามบ้านยามเฮือน โอ้ย นี่ได้มานั่งแต่เช้า นี่ เขาเด้เขา แต่ซั่นพ่อต้มไก่เบิดนี่ป๋าลูกหลานก็บ่แม่นผู้เฒ่านี่บ่กินนี่ป๋านี่ น่าถูก เออ ว้าว พูดนะ เอ้ย นะ เออ มาเด้อ เตรียมบายศรี เตรียมพาขวัญเลยจ้ะ ฮับธิดาลาว เห็นบ่ FC แฟนคลับ เห็นกันแล้วหรือยังน้อ ท่านผู้ชมเอ้ย โอ้ย เป็นตาดีอกดีใจ เว้าตามซื่อว่าเป็นหน้าเป็นตาให้กับหมู่บ้าน เป็นหน้าเป็นตาให้กับเมืองนั่น ให้อำเภอนั่น ที่มีคนโด่งคนดังมาอยู่แนวนี้ ก็ถือว่าเป็นเรื่องดีได้ทุกคนเอ้ย ถือว่าเป็นเรื่องดีอีหลีอีหลอนี่แหละ ไผจะไปคิดไปฝันว่ามันเป็นแบบนี้นะ เนาะ ทั้งครอบครัวทั้งบ้านก็ได้ ปัจจุบันนี้น้องธิดาลาวโด่งดังแล้ว บ่มีเฮือนหลังใดอยู่บ้านโพนยานางบ่ฮู้จักธิดาลาว แม้กระทั่งโตสะหวันนะเขตนี่ เขาเจ้าก็ฮู้จักธิดาลาวอยู่แล้วล่ะ เออ ว่าอิหยังวะ คือว่ามาโด่งมาดังขนาดนี้แท้เนาะ เออ ท่านผู้ชมเอ้ย ก็หวังว่าความโด่งความดังของน้องจะเพิ่มขึ้น ความโด่งความดังจะอันนั้นขึ้นติ๊กๆ เนาะ ก็หวังว่า ทั้งพ่อๆ แม่ๆ จะอุ้มชูยู้หนุนลูกสาวธิดาลาวคนนี้ไปให้ตลอดฮอดฝั่ง ได้กลายเป็นคนดังยืนอยู่บนเวทีใหญ่เนาะ ยืนอยู่บนเวทีใหญ่แบบสง่าผ่าเผย แบบบ่มีอิหยังข้องหยังคา อันนี้เนาะ ถือว่าเป็นมาลัยก้อนใหญ่ที่สุดในชีวิต และเพิ่นก็บ่ลืมบุญลืมคุณพ่อแม่ผู้ให้กำเนิดเนาะ ยกเข้ามาส่งมอบให้ฮอดพี้เลย ท่านผู้ชม ก็หวังว่าอนาคตคันถ้าน้องประสบผลสำเร็จกว่านี้ ก็อย่าเอาข้ามมาฝั่งลาวหลาย ก็เอาให้พ่อแม่ทางฝั่งไทยแน่ พ่อภูแม่เพิ่ง ตาหวังยายลุน ช่วยเหลือครอบครัวทางฝั่งนั้นแน่ แต่ว่าตอนนี้พ่อภูเป็นคนพามา เพราะว่าทางนี้ค่อนข้างว่ายากจนกว่า มีปัญหาต้องการใช้เงินใช้คำหลายกว่าทางฝั่งไทย เพิ่นก็เลยหอบพาลูกพาเต้ามาส่งให้ซั้นนะ ท่านผู้ชมเนาะ เอ้า ก็ฝากฝังเอาไว้ส่ำนี้แหละ ให้ทุกคนกดไลค์กดแชร์กันแล้วกัน พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี